มาต้มปลาข่อกินข้าวแลงจ้า มื้อนี้ลูกชายใส่เบ็ดได้ปลาข่อตัวงามๆ จ้า ต้มตัวหนึ่งก็พอพี่น้อง ตั้งหม้อจ้า เติมน้ำลงไป ข่า ตะไคร้ บักขามน้อยจ้า บักพริกเผา หอมเผา แล้วก็กระเทียมทุบ เกลือ ผงปรุงรสนำจ้า เพิ่มความนัวความแซ่บ แล้วก็ผงนัวจ้า น้ำเดือดก็เอาปลาลงไปเลยจ้า ปลาข่อตัวใหญ่เติบ ต้มให้สุก แล้วก็ใส่ผักขะแยงจ้า หอมๆ น้ำขาวๆ จ้า ใส่บักขามน้อย น้ำสีสันเป็นแนวนี้จ้า พร้อมเสิร์ฟจ้า สดฮ้อนๆ พี่น้อง จ้ำแจ่วกับข้าวเหนียวฮ้อนๆ อีกคือเก่าจ้า มากินข้าวแลงนำกันเด้อจ้า